안녕하세요. 칠기조날입니다. 오늘 소개할 책은 꽃이 진 자리에도 여전히 푸른 잎에 희망이 살아있다. 꽃이 지고 나면 잎이 보이듯이입니다. 지은이는 이혜인, 그림은 황규배, 발행은 샘터입니다. 이 책은 이혜인 수녀님의 산문집으로서 암투병과 동시에 사랑하는 지인들의 잇단 죽음을 목도하는 아픔의 시간들을 견뎌내며 지난 날을 되돌아보고 현재의 삶을 긍정하는 깨달음이 고스란히 담겨 있습니다. 꽃이 지고 나면 비로소 잎이 보이듯이 고통의 과정이 있었기에 비로소 보이는 일상의 소중함과 아름다움이 수도자로서의 삶과 살을 지닌 인간으로서의 삶을 아우르며 때론 섬세하게, 때론 명랑하게, 그리고 때론 너무나 담담해서 뭉클하게 다가옵니다. 그녀는 수도자로서, 시인으로서, 개인으로서의 삶과 사유를 글 갈피마다 편안하게 보여줌으로써 부족하고 상처 입은 보통 사람들을 위로하며 구체적이고 실질적인 지혜와 희망의 메시지를 전하고 있습니다. 이 책은 이혜인 수녀의 일상을 담은 칼럼들과 오랜 시간 벼려온 우정에 대한 단상들, 수도원의 나날, 누군가를 위한 기도와 묵상, 그리고 꽃이 된 그리움을 담은 추모의 글들이 매일 보물을 품듯 일기라는 그릇에 담겨 있습니다. 이 책을 위해 글을 써주겠다는 약속을 뒤로하고 작고한 박안서 작가의 꽃편지가 서문을 대신했고, 또한 법정 스님과 오랫동안 주고받은 편지를 담은 스님의 편지에서는 다정한 미소를, 김용택 시인에게 보내는 우리 집에 놀러 오세요 에서는 명랑한 웃음을 터뜨리게 만드는가 하면, 어머니를 기억하는 행복에서는 어머니를 그리는 딸의 그리움이 읽는 이의 가슴에 엷은 슬픔으로 스며들게 만듭니다. 또한 세계적인 판화가 황규배 화가의 그림이 함께 실려 있어 이혜인 수녀의 글에 깊이와 정감을 더해주고 있습니다. 자, 그럼 지금부터 잠시 책 속으로 들어가 보겠습니다. 오늘도 책 읽기 좋은 날과 함께 즐거운 시간 되세요. 구독, 좋아요, 알림 설정은 사랑입니다. 꽃이 지고 나면 잎이 보이듯이. 여름이 나에게 주는 선물에는 무엇이 있을까 생각해 본다. 밝고도 뜨거운 햇볕, 몸에서 흐르는 땀, 자주 내리는 비, 크고 오래된 나무들이 주는 그늘과 시원한 바람 한 줄기, 그리고 또 이런저런 생각을 하면서 정원을 거닐다가 꽃이 진 자리마다 더 무성해진 초록의 잎사귀들을 유심히 보며 나의 시 한 편을 같이 걷던 동료에게 읊어주었다. 지난 봄부터 초여름에 이르기까지 늘상 꽃들에게만 눈길을 주고 꽃에 참만 한 것이 왠지 마음에 걸리네요. 라는 나의 말에 친구는 글쎄 말이에요. 잎사귀들은 좀 더 섬세하게 관찰하면 그런 실수는 안 했을 텐데. 어떤 수녀는 글쎄 살구 열매가 매실인 줄 알고 모두 따다가 술을 담갔다잖아. 파랗게 익어가는 모습이 조금 비슷하긴 해요. 그쵸? 하길래 우리는 함께 유쾌하게 웃었다. 꽃이 지고 나면 비로소 잎사귀가 보인다. 잎 가장자리 모양도, 잎맥의 모양도 꽃보다 아름다운 시가 되어 살아온다. 둥글게 길쭉하게
뾰족하게 널쩍하게 내가 사귄 사람들의 서로 다른 얼굴이 나무 위에서 웃고 있다. 마주나기 입, 어긋나기 입, 돌려나기 입, 무리지어나기 입. 내가 사랑한 사람들의 서로 다른 운명이 삶의 나무 위에 무성하다. 이혜인 잎사귀 명상. 꽃이 지고 나면 잎이 더 잘 보이듯이 누군가 내 곁을 떠나고 나면 그 사람의 빈자리가 더 크게 다가온다. 평소에 별로 친하지 않던 사람이라도 단점보다는 장점이 더 크게 보인다. 우리가 한 세상을 살면서 수없이 경험하는 만남과 이별을 잘 관리하는 지혜만 있다면 삶이 좀 더 행복해지지 않을까? 웬만한 일은 사랑으로 참아 넘기고 잘못한 일이 있더라도 마침내는 이해와 용서로 받아안는 노력을 멈추지 않으면서 말이다. 서로의 다름을 비방하고 불평하기보다는 이렇게 다를 수도 있음이 놀랍고 신기하네 하고 오히려 감사하고 감탄하면서 말이다. 인간관계의 어려움은 우리가 서로의 다름을 못 받아들이는 데서 오는 경우가 많다. 서로의 다름을 머리로는 축복으로 생각해야지. 결심하지만 실제로의 행동으로는 정말 피하고 싶은 짐이네 하는 경우가 더 많기에 갈등도 그만큼 심화되는 것이리라. 나하고는 같지 않은 다른 사람의 개성이 정말 힘들고 견디기 어려울수록 나는 고요한 평상심을 지니고 그 다름을 아름다움으로 볼 수 있게 해달라고 열심히 기도한다. 꽃이 진 자리에 환히 웃고 있는 싱싱한 잎사귀들을 보듯이 아픔을 견디고 익어가는 고운 열매들을 보듯이 얼굴과 말씨, 표정과 웃음, 걸음걸이와 취미, 생활 습관과 인생관, 그리고 살아온 환경이 서로 다른 사람들이 서로를 맞추며 사는 수도원이라는 숲에서 나는 오늘도 다양한 나무들로 걸어오는 동료들을 새롭게 만나고 새롭게 적응하며 살고 있다. 나의 우유부단함은 동료에 맺고 끊는 성품으로 길들이고 나의 덜렁댐은 동료의 빈틈없는 섬세함으로 길들인다. 나의 날카롭고 경직된 부분들은 동료의 부드러운 친절과 유머로 길들이고 나의 감정이 넘쳐서 곤란할 적엔 이성적인 동료의 도움을 받는다. 나의 나태함은 동료의 부지런함에 자극을 받고 나의 얕은 믿음은 동료의 깊은 믿음에 영향을 받으면서 나는 조금씩 더 착해지고 넓어지는 나를 발견하는 기쁨에 감사한다. 1991년 가을 수녀의 설립 60주년 기념식수로 우리가 성당 앞에 심었던 느티나무 묘목이 이제는 커다란 그네를 들이울 만큼 둘레를 넓히며 뿌리 깊은 모습으로 서 있다. 초록빛 잎사귀들을 흔들면서 오늘은 느티나무가 나에게 이렇게 말하는 것을 들었기에 그대로 적어두며 고마운 마음으로 실천하고자 한다. 마음을 맑게 더 맑게 샘물처럼 웃음을 밝게 더 밝게 햇님처럼 눈길을 순하게 더 순하게 호수처럼 사랑을 넓게 더 넓게
바다처럼 기도를 깊게 더 깊게 산처럼 말씨를 곱게 더 곱게 꽃처럼 한꺼번에 실천하기엔 주문이 너무 많은 것 같아 부담되지만 열심히 노력하다 보면 어느 날 나도 멋진 잎사귀를 흔드는 한 그루 나무가 되어 있으리라. 이렇게 기대해 보는 것만으로도 마음에서 새소리가 들려오는 행복한 여름이다. 어머니를 기억하는 행복. 며칠 전 일이 있어 서울에 갔다가 어머니가 머무시던 방에 들어가니 몇 달 전 영정사진 옆에 내가 적어두고 온 메모 쪽지가 눈에 띈다. 엄마가 안 계신 세상 쓸쓸해서 눈물겹지만 그래도 엄마를 부르면 안 계셔도 계신 엄마 사랑합니다. 그립습니다. 라고. 엄마 아니면 누가 이렇게 언니의 자료를 모아 두었겠어 하며 동생이 내미는 파일을 보니 수십 년 전 내가 보낸 상본이나 메모, 신문에 난 기사들을 오려서 끼워 놓으셨다. 동생이 물건 정리를 우선 했다는데도 곳곳에서 이건 작은 수녀 줄 거, 이건 큰 수녀 줄 거 하는 쪽지들이 나와 잠시 눈시울을 적셨다. 성당의 노인대학에서 특별한 날 나누어주는 타월이나 네일을 열심히 모아두었다가 1년에 2번 수녀딸들이 있는 수녀원에 오실 적마다 웃으며 건네주시던 어머니. 아직 건강하실 적엔 고운 헝겊 가방을 만들고 묵주주머니나 털바지를 직접 떠서 소포로 보내주시곤 했다. 어머니가 세상에 안 계시면 누가 우리에게 그토록 다정하고 섬세함 가득한 편지와 소포를 보내줄 수 있을지 미리 생각만 해도 쓸쓸하네 라고 고백했던 언니 수녀님은 요즘 사남매 중 어떤 형제보다도 어머니의 부재를 슬퍼하고 있을 것 같다. 임종을 못 지켰다고 하더라도 우리는 빈소에도 가고 장례식에도 참석했지만 맞이인 언니는 업률수도인 가르벨 수녀원의 수도자로서 장례식에도 참석 못했으니 그 심정이 오죽할까 싶었다. 가뜩이나 수줍고 내성적인 성격이라 언니는 내색도 못하고 속으로만 끙끙 앓고 있겠지 싶다. 부모를 여인 성직자 수도자들이 공석에서 너무 많이 울면 볼성사나우니 힘들어도 슬픔을 자제하는 모습을 보이라는 말을 평소에 하도 많이 들었기에 나도 빈소, 장례미사, 하관 예절에서는 모질게 맘을 먹고 잘 절제하여 그런 대로 넘어갔지만 막상 모든 일이 끝나고 다시 일상의 삶으로 돌아와서는 감당하기 힘든 슬픔에 자꾸만 눈물이 나 지금도 어쩔 줄을 모르고 있다. 성당에서 기도를 하다가 밥을 먹다가 책을 읽다가 빨래를 하다가 산책을 하다가 문득문득 콧날이 시큰하고 눈물이 고이고 나의 전 존재 밑바닥에서 울음이 차오르는 느낌을 어떻게 표현해야 할지 모르겠다. 어머니의 부재가 주는 공허함과 쓸쓸함은 그 무엇으로도 대체할 수가 없다는 것을 다른 사람들로부터 익히 들어왔지만 직접 경험해보니 상상했던 것보다 더 절절하다. 어머니는 나의 가장 포근한 집이었으며 아름다운 노래였으며 한결같은 기도였음을 다시 절감하는 요즘 어머니를 향한 이 깊은 그리움은
나를 좀 더 착하고 너그럽게 만드는 것 같다. 사물에 대한 욕심과 애착도 없어지고 사람에 대한 이해심도 넓어지는 기쁨을 체험한다. 가신 지 100일 만에 딱 2번 어머니 꿈을 꾸었는데 한 번은 비단 한복을 입으신 슬픈 표정으로 또 한 번은 양장을 하신 기쁜 표정으로 나타나셔서 그리움을 달랜 일이 있다. 생전에는 하루가 멀다 하고 꿈길에 나타나셨던 어머니가 하늘 소풍 떠나신 후에는 전혀 모습을 보이지 않아 간절히 빌고 빌어 아주 잠시나마 나타나신 거였다. 어머니는 병석에 계실 적에도 누가 찾아온다는 말을 하면 뭘 주나, 뭘 대접하나 걱정이 많으셔서 늘상 책이든 성물이든 액세서리든 아무리 사소한 것이라도 손님에게 나누어 줄 것들을 미리 준비해 두어야만 안심하곤 하셨다. 난 작은 것이라도 누구에게 선물하는 일이 참 기뻐. 이 나이에 어울리지 않게 왜 이렇게 앙증맞고 고운 것들을 좋아하는지 원 하며 미소 짓던 어머니 대신 이젠 내가 누구에게라도 무엇을 주고 싶어 하는 마음으로 항상 선물을 준비하며 산다. 며칠 전에는 큰 성당에 특강을 가며 그림 엽서, 수처, 묵주, 내가 뜬 아크릴 행주 등 12가지의 조그만 선물들을 주머니에 담아가 당일에 주기를 맞는 사람들을 앞으로 불러내서 나누어 주는데 신기하게도 고 12명이어서 다들 즐겁게 웃었다. 우리 어머니가 어디선가 내려다보시며 수녀가 선물 준비를 많이 했네. 선물은 아무리 작은 거라도 늘 기쁨을 가져오지 하며 흐뭇해하시는 것 같았다. 날마다 새롭게 그리고 끊임없이 어머니를 기억하며 그리워하는 것 자체가 행복한 일이고 선물이 아닐 수 없다. 어머니는 내게 또 한 분의 작은 하느님으로 이 세상을 떠나서도 나와 함께 계시고 내 안에 현존하는 사랑의 애인이다. 더 깊고 높은 성과 진리와 아름다움을 지향하며 사는 수도 여정에서 눈에 보이진 않지만 나를 가르치고 길들이며 교육하는 수련장이시다. 힘들어할 적마다 용기를 내라고 격려해주는 정다운 친구이자 수호 천사이시다. 자연이나 사물이나 인간에게서 어떤 아름다움을 발견하면 멋진 감탄사로 나와 함께 환호하는 예술가이시며 시인이시다. 마치 하늘나라에 있는 새집에 초청받아 이사를 가시듯 세상을 떠나신 김순호 할머니는 90대에도 70대처럼 보이는 곱고 편안한 얼굴을 지닌 분이었다. 돌아가실 때가 가까웠을 때 할머니는 위독해지셨다가 다시 살아나는 몇 번의 고비를 넘기셨는데 그날이 꼭 토요일이었다. 이를 지켜보면서 마치 시집 가는 날을 잡으시듯이 할머니도 가실 날을 잡고 계신다는 느낌이 들었다. 그리고 9월 8일 성모 성탄축일 아침에 고운 미풍이 잦아들듯이 고요히 떠나셨다. 좋은 날을 받아 이 세상의 집을 떠나 천국의 새 집으로 이사를 가신 행복한 할머니셨다. 몇 년간 어머니를 성심껏 돌보며 간호했던 가정간호 담당 요세피나 수녀님의 따뜻한 기록도 종종 읽어본다. 나는 어머니의 친필로 가득한 조그만 수첩, 애용하시던 꽃선수건과 골무,
알록달록한 빛깔의 예쁜 단추들을 유품으로 지니고 있다. 내가 위로를 삼고 자주 들여다보곤 하던 수녀원의 분꽃나무를 출장 다녀온 사이 누가 싹둑 잘라버려 얼마나 서운했던지. 어머니가 보내준 꽃씨를 심어 꽃을 피워낸 어머니의 꽃나무였기에 더욱 서운했다. 오늘은 보름달 속에서 환히 웃고 계시는 어머니, 닿을 수 없는 거리에 계시는 어머니를 가까이 보고 싶어 빛바랜 옛사진을 들여다본다. 수녀 잘 있지? 모쪼록 기쁘게 살고 감사하게 살아. 그러면 성인 될 수 있을 거야. 기차 타고 마지막으로 나를 만나러 오는 수녀를 끝까지 기다리지 못하고 먼저 눈 감아서 미안해 하고 속삭이시는 것만 같은 어머니를 향해 나도 나직히 이야기한다. 엄마는 살아서도 떠나서도 우리에겐 최고의 선물이셔요. 엄마를 그리워할 수 있는 이 마음 또한 큰 행복임을 두고두고 감사드립니다. 부디 편히 쉬십시오. 나를 기쁘게 하는 것들. 사랑의 먼 길을 가려면 작은 기쁨들과 친해야 하네. 아침에 눈을 뜨면 작은 기쁨을 부르고 밤에 눈을 감으며 작은 기쁨들을 부르고 자꾸만 부르다 보니 작은 기쁨들은 이제 큰 빛이 되어 나의 내면을 밝히고 커다란 강물이 되어 내 혼을 적시네. 내 일생 동안 작은 기쁨이 지어준 비단 옷을 차려입고 어디든지 가고 싶어. 누구라도 만나고 싶어. 고맙다고 말하면서 즐겁다고 말하면서 자꾸만 웃어야지. 이해인 작은 기쁨. 새해 새봄을 맞으며 행복하세요. 기쁘고 즐거운 시간 보내세요. 좋은 일만 가득하시기를 하는 덕담을 수도 없이 들었다. 올 한 해 내가 결심한 것 중에 하나는 하루 한순간을 소중히 여기며 작은 기쁨들을 많이 만드는 것이다. 결심하고 다짐한다고 해서 기쁨이 오는 것일까 반문할지 모르지만 의식적으로 노력하다 보면 참으로 많은 기쁨들이 여기저기서 달려오는 것을 본다. 아침에 눈을 뜨면 아직 내 심장이 뛰고 있고 숨을 쉬는 것에 대하여 새롭게 감사하고 기뻐한다. 기도 시간에 기억할 사람이 많은 것도 새롭게 기뻐하고 식탁에서는 소박한 상차림이지만 하루 세끼 굶지 않고 먹을 수 있는 은혜를 또 새롭게 기뻐한다. 마주 앉거나 옆에 앉은 동료가 지니고 있는 나와 다른 점을 재미있게 받아들이며 기뻐한다. 일터를 향하며 하늘과 바다를 볼 수 있는 것도 새롭게 기뻐한다. 짬짬이 좋은 책을 읽거나 음악을 듣고 산책할 수 있는 휴일의 시간을 늘 처음인 듯 설레며 기뻐한다. 예기치 않게 찾아오는 손님들이 덜어는 나를 힘들게 하여도 이 만남을 통해 어떤 숨은 뜻을 알아듣고 배울 수 있지 않을까 긍정적으로 받아들이며 기뻐한다. 마음에 드는 사람만 사랑하는 것은 누구나 할 수 있다. 그러나 자기 마음에 안 들고 성격도 안 맞고 하는 일마다 못마땅하게 생각되는 어떤 사람을
진심으로 이해하고 받아들이는 노력을 해서 그것이 사랑으로 변할 수 있다면 참으로 아름다운 승리가 아니겠는가. 나는 이제서 조금 알 것 같다. 때로는 내 맘에 안 드는 사람을 진정으로 환대하고 받아들일 때 서로 막혀있던 통로가 트이고 조그만 사랑의 기적이 일어날 수 있음을, 그리고 이 기쁨은 그 무엇과도 바꿀 수가 없음을. 나는 수도자의 신분이다 보니 여행길에서도 종종 사람들로부터 축복 기도를 해달라는 부탁을 받곤 하는데, 이제는 무조건 못한다고 피할 것이 아니라 아주 평범하고 간단한 표현이라도 하려고 마음먹는다. 대학에 입학했거나 결혼한 이들에겐 새 출발의 기쁨을, 아픈 이들에겐 치유의 소망을, 여행하는 이들에겐 안전한 귀가를 기원하는 말을 해주면 될 것이다. 며칠 전 모처럼 높은 산에 올라갔다. 사람들이 함부로 쓰레기를 버리는 자리에 주의사항 2개가 붙어 있는데, 한 곳에는 10사람이 죽기보다 한 사람이 안 버리기, 또 한 곳에는 마음에 찌꺼기만 버리고 가십시오 라고 써 있었다. 어느 절에는 아니온드 다녀가시옵소서 라고 적혀 있다더니, 단순히 쓰레기를 버리지 마시오, 엄벌에 처함 이란 말보다는 얼마나 정겹고 따뜻한 표현인가. 근래 우리 집에 오신 어느 사제께서 누구의 재능과 장점을 말할 때면 꼭 그분의 좋은 점은 우리를 위해서도 특별한 선물이지요 라고 하시는데, 그 표현이 따뜻하고 좋았다. 나도 사람들을 만나면 언제나 격려하고 위로하고 희망을 주는 축복의 말을 해줘야지 다짐해 본다. 좋은 말, 긍정적인 말, 밝은 말을 더 많이 하고 사는 새봄이 되길 기도한다. 입만 열면 다른 이를 비방하는 이들이 있는가 하면, 입만 열면 다른 이의 좋은 점을 말하며 비난보다는 격려의 말을 하고, 누가 험담을 할라치면 오히려 덮어주거나 변명해 주려고 애쓰는 이들도 있다. 한마디의 친절한 말은 의기소침한 사람들에게 격려를 준다. 그리고 잔인한 말은 다른 사람들로 하여금 무덤에 가는 날까지 흐느껴 울게 만든다. 풀톤신 주교의 어록 중에서. 실없이 칭찬하면 말이 무게를 잃는다. 근거 없이 비방하면 비난이 내게로 돌아온다. 지위가 높은 사람의 한마디는 아랫사람의 인생을 들었다 놓았다 한다. 좋은 말도 가려서 하고 충고도 살펴서 하라. 무심코 던진 한마디가 비수가 되어 박힌다. 뜻없이 한 행동이 걷잡을 수 없이 커진다. 말과 행동이 사려 깊지 못해 원망을 사고 재앙을 부른다. 다산 정약용의 어록 중에서. 비가 온 뒤도 아닌데 아침에 쌍무지개가 뜨니 침묵해야 하는 수도원 복도에서 다들 환호성을 지르며 야단이었다. 혼자 보기 아깝다며 다른 이들을 부르고 즐겁게 웃고, 아름다움은 우리를 묶어주는 힘이 있다. 비 내린 뒤에 다시 보는 눈부신 햇빛, 나뭇잎을 스치는 바람 소리에 종종 눈물이 날 때가 있다. 아침엔 설거지를 하다가 해 뜨는 광경을 보고 감탄사를 연발했지만 딱히 떠오르는 표현이 없어 안타까웠다. 그냥 아아
하기만 할 뿐. 요즘 부산의 하늘은 어찌나 맑고 밝고 투명한지, 밤에는 별들도 유난히 반짝이고 날씨가 차가울수록 하늘과 바다의 빛깔도 더욱 푸르네. 날마다 새롭게 감탄하면서 즐기고 즐기면서 감탄한다. 정원에 나가 봄을 준비하는 꽃나무들에게도 인사해야지. 적당히 숨기려 해도 자꾸만 기쁨이 웃음으로 삐져나오네. 억지로 찾지 않아도 이제는 내 안에 뿌리 박힌 그대. 어디에 있든지 누구를 만나든지 내가 부르기만 하면 얼른 달려와 날개를 달아주는 얼굴 없는 나의 천사. 고마운 기쁨이여. 이혜인, 내 안의 기쁨. 꽃을 보고 오렴. 내가 울고 싶으면 꽃을 보아라. 웃고 싶어도 꽃을 보아라. 늘 너와 함께할 준비가 되어 있는 꽃. 꽃은 아름다운 그만큼 맘씨도 곱단다. 변덕이 없어 사길 만하단다. 내가 나를 만나러 오기 전 꽃부터 먼저 만나고 오렴. 그럼 우리는 절대로 싸우지 않을 거다. 누구의 험담도 하지 않고 내내 고운 이야기만 할 거다. 친구에겐 내 감정을 도무지 숨길 수가 없네요. 표정 하나도 놓치지 않으니 도무지 거짓말을 할 수가 없네요. 그는 내게 필요한 것을 참 용케도 알아차리네요. 하느님도 아니면서. 이혜인 친구에게. 어제의 그리움은 시냇물이고 오늘의 그리움은 강물이고 내일의 그리움은 마침내 큰 바다로 이어지겠지. 너를 사랑한다, 친구야. 오늘은 잔디밭에서 새들과 함께 놀았어. 네이클로버를 찾고 있는데 새 2마리가 와서 같이 찾자는구나. 새들도 친구를 데리고 다니더라. 나는 또 너를 생각했지. 바람도 내 옆에서 가만히 웃고 있다. 몸이 아프니까 내가 더욱 생각난다. 내가 더욱 보고 싶다. 세월이 많이 가도 보고 싶은 마음은 조금도 줄지를 않네. 너는 아프면 안 돼. 내가 아픈 것으로 충분해. 하루에도 몇 번씩 너를 생각하며 아픈 것도 잘 참는 나를 오늘은 더 따뜻하게 칭찬해 주지 않을래? 친구야. 며칠 전부터 급성으로 통풍까지 앓았다. 이제 아픔에 웬만큼은 익숙해졌다 싶은데도 왼손뼈로 오는 통증을 겪어보니 힘이 들었다. 그래도 웃으며 참으려고 노력하니 스스로 대견한 생각이 들기도 하여 친구에게 살짝 칭찬을 부탁했지. 뭐 필요한 거 없니? 내가 할 수 있는 것이면 무엇이든지 말해. 내게 필요한 것은 아무것도 없고 오직 너만 필요하다고. 대답하자마자 너는 아무 말 없이 전화를 끊었지. 나는 진심이었는데 농담으로 받아들였니? 혹시 감동받아 그랬니? 몸이 아프고 나서 갑자기 의욕도 욕심도 없어진 내가 불안하고 슬퍼서 그랬니? 어쨌든 나에게 내가 필요하단다.
어떤 물건이 아니라 존재 자체로서의 소중한 별, 내가 필요하단다, 친구야. 좋은 음악을 듣다가 좋은 책을 읽다가 문득 내가 보고 싶어 가만히 앉아 있을 때가 있지. 그것이 너를 위한 나의 기도. 그런 날은 꿈에서도 너를 본다. 친구야. 그동안 내가 내게 말을 다 안 했지만 일일이 다 할 수도 없었지만 내 꿈길의 단골 손님이 바로 너인 걸 알고 있니? 건강을 위해 더 절제하는 법을 배우고 음식도 조심해서 먹으라고 부쩍 잔소리가 심해진 친구야. 내가 내게 대답을 정성껏 하지 않고 건성으로 한다 여겼는지 불같이 화를 내서 나를 놀라게 하던 친구야. 그런 내가 나는 든든하고 좋았지. 화를 내도 예쁘기만 한 나의 애인이었지. 오늘은 안개 낀 바닷가에 나갔어, 친구야. 큰 비를 맞고 나서 더 깊어지고 넓어진 바다가 너의 마음으로 나에게 달려오고 있었단다. 파도에 발을 적시며 내게 보낼 조가비를 줍는데 어느새 내가 내 곁에서 속삭이고 있었지. 사랑해 라고. 힘들 땐 너무 참지 말고 실컷 울어보라고. 우는 것도 깨끗한 기도가 될 수 있다고 너는 말했지. 몸이 힘들 적엔 나무 밑에 가서 조금 울고 마음이 힘들 적엔 성당에 가서 조금 울고 그러면 정말 편안해지곤 했단다. 내가 쏟아낸 눈물은 하얀 소금꽃이 되어 어디선가 나를 기다리고 있겠지. 친구야. 기도하려고 성당에 앉아 있어도 마음이 답답하고 우울하다는 나의 친구야. 오늘은 나랑 같이 시장에 가자. 꼭 무엇을 사지 않더라도 여기저기 기웃거리며 흥정하는 사람들의 생동감 넘치는 목소리를 듣고 싱싱한 채소와 과일의 향기, 생선 냄새도 맡으면서 삶을 이야기하자. 친구야. 시장 사람들의 그 열정적인 눈빛과 부지런한 손길을 보면 우울함도 사라지겠지. 살기 싫다, 죽고 싶다고 푸념하는 이들의 다양한 하소연을 들으면 나도 금방 우울해진다. 그런 날은 나도 딱히 살 게 없어도 동네 시장을 가로질러 산책을 간다. 내가 아주 조그만 마음 쓰고 잘해주어도 고맙다 고맙다 내게 되풀이해 말하는 너. 내가 본의 아니게 나를 조금 서운하게 만들었다 싶으면 귀찮을 정도로 미안하다 미안하다 내게 되풀이해 말하는 너. 나에게 착한 마음이 없어져 갈 땐 너를 더욱 그리워한단다. 착한 마음 오라고 손짓한단다. 친구야. 아주 사소한 일에도 크게 감동하고 고마워하는 이들을 보면 나도 그래야지 결심하게 된다. 사랑의 길을 잘 걸으려면 예민한 귀와 눈과 마음이 필요하다. 내가 아프다는 말을 듣고 기도의 분량을 더 많이 늘렸다고 너는 말했지. 혼자서만 맛있는 거 먹는 것도 미안하고 혼자서만 아름다운 거 찾아다니는 것도 미안하다고 했지. 너는 늘 미안하다 미안하다 하고 나는 늘 괜찮다 괜찮다 하고 그러는 동안 시간은 잘도 흐르는구나. 세월과 함께 우리도 조금씩 늙어가는구나. 오늘은 호숫가에서 너를 생각한다. 호수는 고요하게 하늘과 산을 안고 있고
내 마음은 고요하게 너를 향한 그리움을 안고 있다. 물소리 하나 없는 침묵의 호수처럼 나도 너를 위해 고요를 배우겠다, 친구야. 말 안 해도 다 알 수 있고 헤아릴 수 있는 침묵의 힘. 언어는 때로 미로와 같지만 침묵의 길은 의외로 단순하다. 우정은 침묵을 좋아한다. 너무 많은 말은 방해가 된다. 친구야, 만나면 많은 이야기를 나누자고 늘 약속하는 우리지만 막상 만나면 그냥 바라보며 웃기만 하고 차만 마시고 할 말이 너무 많아 할 말이 없는 우리. 그렇게 또 시간은 흘러가고 편지에 썼던 말을 만나서 하긴 쑥스러워 괜히 겉도는 이야기만 하고 마음 같지 않게 싱거운 말만 하고 그래도 만남은 항상 즐거운 거. 살아서 몇 번이나 더 만날 수 있을까? 더러 그런 생각을 하다가 이내 즐겁게 방향 전환을 한다. 지금 이 순간만 생각하자고. 오늘은 바람이 많이 분다. 가는 길이 힘든데도 자꾸만 웃음이 난다. 우리 함께 걸어온 우정의 길엔 바람도 많이 불었지만 바람을 함께 안으면 축복이 되었다. 바람이 가르쳐준 가을 노래를 부르며 너를 생각하니 행복하다. 무소식이 희소식이라고 습관처럼 내게 말하곤 했지만 정작 연락이 없으면 초조하고 불안하다. 그러다가 어느 날 문득 전화로 내 목소리를 듣거나 편지를 받으면 내 마음은 금방 이슬 맺힌 풀잎이 된다. 갑자기 세상이 더 환해진다. 서로의 안부를 궁금해하는 이들끼리 오랜만에 서로의 목소리를 듣는 일은 평범하지만 놀라운 행복이다. 건강하게 살아서 듣는 목소리는 어떤 음악보다 아름답고 힘이 있다. 책 읽기 좋은 날 오늘은 꽃이 지고 나면 잎이 보이듯이를 보내드렸습니다. 끝까지 함께 해주셔서 감사합니다.